이내 소생이 맺히던 고향 아들 형제 사형제 후에 딸 형제야 삼형제를 칠남매를 보이길래 애지중지야 길렀는데 인간 백년이야 다 못살고 94세 아직 가고 북만산천에 돌아오니 놔두고 미리 가시 우리 영감님이 날 기다린대 찾아왔네 찾아왔네 백년선님 우리 사이 맞사이야 여기 왔네 자인장모가 안 계시니 누굴 보고 터가오네 터가집에 자주 오네 큰남들이야 반겨준대 결국구나야 반님네요 이 손자가야 장손자라 그모가야 되는 손자 천금 같으냐 우리 손자 우리 손자 뒤로하고 연결종천야 나는 가네 둘째야 사이도 찾아왔고 차례차례야 찾아오니 천년집을야 잘 따져야 천년집이야 완성되네 천년집을야 잘 따져야 비가 와도야 비 안 새게 눈이 와도야 물 안 새게 일심받아야 다져주세요 우리 아들아 마상주에 내가 뭐야 없으면 누님들도 자형도 친정 오고 터가오네 반갑게야 맞이해래 우리 아들 사형제인데 맞상주는 야따나래 둘째 아들야 셋째 아들 막내딸이야 다가라 우리 딸 여기 와서 친정엄마 우리 큰딸도 찾아와서 차비에서 장가시라고 차비 주고야 나자준대 둘째 아들은 놀랜 거야
아들은 놀랜 거야 남의 아들은 알았던 거야 엄마 줘야 가는 길에 차례차례 불러다가 서성처리야 장난해서 이거 빨리 안에 살았네 돌고구나야 먼 있네요 마을씨를 보느라도 일심바다야 잘 따르세요 아이고야 아들딸이야 걱정하라게 아이고야 우리 손자들 걱정하라게 아이고야 일심바다야 다져주세요 아이고야 여기 오는 우리 딸을 아이고야 둘째 딸이 분명하네 아이고야 셋째 딸은 난이 왔나요 아이고야 구나구나 늙었구네 아이고야 요번 철에야 잘 따주세요 아이고야 천년집을요 지어주소요 아이고야 막내 딸이야 여기 왔네 아이고야 막내 낳고야 키울 적에 아이고야 남다르게야 선물 주고 아이고야 애기 중지야 길렀는데 아이고야 오늘날로야 이별한대 아이고야 늙었구나 봤는데요 아이고야 우리 자부 우리네는 아이고야 천년집 앞에는 왔다 말해요 아이고야 시어머니냐 막 죽기네 아이고야 일곱째비 할 줄은 왜 모르네 아이고야 맏며느리부터 차례대로 아이고야 외상절이라도 하고 가래 아이고야 이번 철이야 저 철인데 아이고야 우리 맏며느리야 여기 왔네 아이고야 맏며느리가 올라오네 아이고야 둘째 짜부 셋째 짜부 아이고야 세무동서야 따라해래 아이고야 이번 철이야 저 철인데 아이고야 일심받아야 잘 따져야 아이고야 천년집이야 잘 따진대 아이고야 늙었구나 봤는데요 아이고야 둘째 짜부도 안 보이고 아이고야 셋째 짜부도 안 보인대 아이고야 불러서야 찾아오네 아이고야 안 불러도야 찾아와서 아이고야 시어머니냐 막 죽기래 아이고야 자진 납부도 하고 가지 아이고야 차례차례 다 불러야 되나 아이고야 늙었구나 잘하신대 아이고야 요번 철은 그만하고 아이고야 다음 철에 만나보지 우리 다
나에게 외손자야 외손녀에 나에게 다음 철에 다 되거든 나에게 할머니야 찾아온네 나에게 용아 에이용 소리가 에이용아 나거든 에이용아 이리도 돌고 에이용아 저리도 돌고 에이용아 빙글빙글 에이용아 잘 돌아간다 에이용아